ఫ్రెండ్స్, మీలో ఎవరైనా సరే ఓఆర్ఆర్కి దగ్గరలో ఉంటున్నట్టయితే అర్జెంట్గా కారో బైక్ వేసుకొని బయటకు వచ్చేయండి. అసలు వెదర్ ఎంత బాగుందంటే చల్లగా పచ్చని చెట్లు, ఫ్రెష్ ఎయిర్. అసలు ఇట్లాంటి లైక్ అట్మాస్ఫియర్ వచ్చేసి జనరల్గా గోవాలోనో కేరళలోనో చూడడానికి దొరుకుతుంది. కానీ ఏదో మన అదృష్టం కొద్దీ వర్షం పడనట్టు పడుతుంది ఈవినింగ్ పూట. జనరల్గా ఈ మధ్య చూస్తే ఇంకోటి మే 31 కూడా అది సహజం అంటున్నారు. సో హాస్టల్ ఇంట్లల్లో ఉండకుండా దయచేసి ఒకసారి బయటకు వచ్చి చూడండి. వెదర్ ఎంత బాగుందంటే